อ้าว สวัสดีค่ะพี่น้องป้องปายสุผู้สุคน ชาวช่องกินแซ่บ บาย ยายกร หรือว่า Eat Rest Eat นะคะ โดนแล้วยายกรบ่ได้มาหาพี่หาน้อง บ่ได้มาส่งวิดีโอนะคะ มื้อนี้เป็นวันอาทิตย์ เฮาก็เลยมาเฮ็ดกับข้าวกินกับลูกกับหลาน วันนี้กินยำนะคะที่รัก กินยำเต้าหู้ เต้าหู้รวมอยู่ค่ะ นะคะ สีสันจัดจ้านบ่พี่น้อง จัดจ้านน่ากิน มาเด้อค่ะ สองมือ สาวยาวเข้ามา มากินนำกับยายกรค่ะ โอ้ย แม่สิเอาผักเขียวๆนั่นแหละที่ลืม เขาถ่ายอยู่ ฉันสิกินนำอยู่ เขาถ่ายอยู่ พี่น้อง อร่อยมาก อร่อยค่ะ สุดยอด มื้อนี้วันอาทิตย์ อยู่กับครอบครัว อยู่กับลูกกับหลาน เฮาก็เลยเฮ็ดยำ ยำกินแบบครอบครัว พี่น้องกินนำกันเนาะค่ะ กินกับไส้ละลิก่อน แซ่บพี่น้อง สองมือลุยโลดเนาะ ต้องกินจังซี่พี่น้อง บ่เคยไปซ้อมบ่ ก็สิกินอย่างเดียวบ่ โอเคค่ะพี่รัก แซ่บแฮง 3 นาทีแล้วพี่น้อง คลิปนี้ไว้ก่อน จากลาพี่น้องก่อนเลยเด้อค่ะเด้อ มาพบกันสั้นๆพี่น้อง 3-4 นาทีก็พอเนาะค่ะ อย่าลืม กดซับสไครบ์ กดไลค์ กดติดตาม เป็นกำลังใจให้ทุกคนด้วยนะคะที่รักทุกคน สำหรับช่องกินแซ่บ บาย ยายกร อยากลาท่านผู้ชมไปแล้วสำหรับคลิปนี้ เราไปเจอกันใหม่คลิปหน้า สวัสดีค่ะ